ఒక హై వోల్టేజ్ ట్రాన్స్మిషన్ లైన్ వైపు వెళ్ళినప్పుడు మీకు ఒక హిస్సింగ్ నాయిస్ అనేది వినబడి ఉంటుంది. అండ్ అలాగే ఒక వైలెట్ కలర్ గ్లోని గమనించే ఉంటారు. దీన్నే మనం కరోనా ఎఫెక్ట్ అని అంటాం. అవును, మీరు విన్నది నిజమే. దీన్నే మనం ఎలక్ట్రికల్ కరోనా ఎఫెక్ట్ అని అంటాం. సో అసలు ఈ ఎలక్ట్రికల్ కరోనా ఎఫెక్ట్ అంటే ఏంటి? ఇది అర్థం అవ్వాలంటే మీకు ఎయిర్లో కూడా కరెంట్ ఫ్లో అవుతుందనే విషయం తెలియాలి. ఇప్పుడు దాకా మీరు ఒక కండక్టర్లోని, ఎగ్జాంపుల్ ఒక కాపర్లోని, లేదా ఒక ఐరన్లోని, ఒక సిల్వర్లోని, వీటిలో మాత్రమే కరెంట్ ఫ్లో అవుతుందని అనుకుంటారు. బట్ యాక్చువల్గా సో ఎయిర్లో కూడా కరెంట్ ఫ్లో అవుతుంది. ఇది ఎప్పుడు పాసిబుల్ అవుతుందంటే మనకి ఎయిర్లో కూడా అయాన్స్, బట్ కండక్టర్లో ఉండే అన్ని అయాన్స్ అయితే మనకు ఉండవు. ఇప్పుడు ఒక కండక్టర్ని తీసుకొచ్చి ఈ కండక్టర్ని ఎయిర్లో పెట్టి దీనికి వోల్టేజ్ ఇచ్చినట్లయితే ఈ కండక్టర్ చుట్టూరు ఒక ఎలక్ట్రిక్ ఫీల్డ్ జనరేట్ అవుతుంది. ఇప్పుడు ఇదే కండక్టర్కి ఇవ్వాల్సిన వోల్టేజ్ కన్నా హై వోల్టేజ్ ఇచ్చినట్లయితే దాని చుట్టూరు ఎలక్ట్రిక్ ఫీల్డ్ అనేది ఫర్దర్గా ఇంక్రీజ్ అవుతుంది. ఒక సర్టెన్ సిచ్యువేషన్ దగ్గర మనకి ఆ కండక్టర్ చుట్టూరు ఉండే ఎయిర్ మొత్తం అయనైజేషన్ జరిగి ఆ ఎయిర్లో ఇంకా అయాన్స్ అనేవి ఇంక్రీజ్ అవుతాయి. సో ఇలా ఇంక్రీజ్ ఎక్కడైతే అయిందో అక్కడ మనకి కరెంట్ ఫ్లో జరుగుతుంది. ఇలా కరెంట్ ఫ్లో జరగడం వల్ల మనకి హిస్సింగ్ నాయిస్ అండ్ అలాగే ఒక వైలెట్ కలర్ గ్లో గమనిస్తాం. ఇంకా మీకు అర్థం అవ్వాలంటే ఒక బలూన్ తీసుకొని ఆ బలూన్ని ఊదాల్సిన గాలి కన్నా ఎక్కువ ఊదినట్లయితే ఆ బలూన్ బ్లాస్ట్ అవుతుంది. అదేవిధంగా ఒక కండక్టర్ని తీసుకొచ్చి ఆ కండక్టర్కి ఇవ్వాల్సిన వోల్టేజ్ కన్నా హై వోల్టేజ్ ఇచ్చినట్లయితే ఆ కండక్టర్ చుట్టూరు ఉండే ఎయిర్ అనేది అయనైజేషన్ జరిగి ఆ ఏరియా మొత్తం ఆ కండక్టర్ చుట్టూ ఉండే ఏరియాలో మనకి కరెంట్ ఫ్లో అవుతుంది. సో దీన్నే మనం హిస్సింగ్ నాయిస్తో పాటు ఒక వైలెట్ కలర్ గ్లో కనబడడాన్నే మనం కరోనా ఎఫెక్ట్ అని అంటాం. ఈ కరోనా ఎఫెక్ట్ వల్ల మనకి ట్రాన్స్మిషన్ లైన్లోని పవర్ లాస్ జరుగుతుంది. అండ్ అలాగే ఈ కరోనా ఎఫెక్ట్ వల్ల O3 గ్యాస్ రిలీజ్ అయ్యి కండక్టర్ అనేది బేగా రస్ట్ అవుతుంది. అండ్ అలాగే మనకి కమ్యూనికేషన్ సిగ్నల్స్ ఏవైతే ఉన్నాయో అవి డిస్టర్బ్ అవుతాయి.